ও আইয়া তুমার মোবাইলো ডিস্টার্ব। আল্লারে বাঁচাইয়া দেখউক আপনে। বেটাইমে মানুষ আবার টাইম পায় না। ওই গো সোনা, মোবাইলো ডিস্টার্ব অই গেছে। ইয়া আল্লাহ গো সোনা, তোরে ডাকি আনলাম বইয়া গপসপ করমু। তুই আছত খালি মোবাইল টিপানিত। মাই গো মাই, তোর জামাই যেমন আদিলকা, মোবাইল থাকি বার অইতে চাস না। শান্তি পাইলাম না রে গো ভাবি। ওই, হাছা মাতলে শান্তি নাই। আস্তা দুইফর তুমার লগে আছলাম। মাই গো, ফট করি কুটাই দিলাইলে। কলিং বেল বাজে। এক জরা দয়া করিয়া উঠিয়া দেখো কে আইলা। ই অসময় কে আইলো কও চাই? ও আইয়া তুমার মোবাইলো ডিস্টার্ব। আল্লারে বাঁচাইয়া দেখউক আপনে। বেটাইমে মানুষ আবার টাইম পায় না। ওই গো সোনা, মোবাইলো ডিস্টার্ব অই গেছে। আল্লারে বাঁচাইয়া আপনার তশরিফ লইয়া দেখউক কে আইলা। দেখরাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইজ তো আমার কপাল বড় ভালা। কিলা কিলা? খুলিয়াও তালে ঘরো বইনরে দেখিলাম। ভালা আছইন নি? জি, ভিতরে আউক্কা তে, বাদে মাতবা। আউক্কা। আমার বুয়াই কই? আছইন ভিতরে। আউক্কা। আসসালামু আলাইকুম। ভাই, ভালা আছইন নি গো? ওই আছি, আছি, বল। ইয়া আল্লাহ, অতটা কিতা লইয়া আইছত রে ভাই? কসাই, অত দিন বাদে আইলে। আমার জানে যে সত্যি আমার বুয়াই জানো, জানে লাগি আইছি। আর অতটা বইয়া লইয়া আইছত রে বা। অতটা নায় গো বুয়াই, ইটা তো আমরা গাছর, তুমার আতর লাগানি গাছ আছে যে, ও গাছর এগু। মাইজে ফাড়িয়াও কইরা আমার ফুড়িগুতা নিজর আতে লাগাইছে, আগে নিয়া তাইরে দিয়া আয়। ও কাঁচকলা দিছইন আর মূলা, আমরা গাছর কলা। ওই, ওই, বুঝি আর ইটা। খুব খুশি অইছি রে ভাই। শরীর ভালা নি গো বুয়াই? আলহামদুলিল্লাহ, আমি ভালা আছি রে ভাই। মাইজি, এর বাদে তো বউ, ফুয়া ফুড়ি ভালা আছে? সব ভালা আছে। মাইজি খালি তুমার কথা মাতরা গো, আমার বাচ্চাইন্তে খালি তুমার কথা মাতরা। ও, যাইতাম রে বাবা। ও, তুমার আগে যে সুন্দর জলসা অইতো, ইবার অর না নি? ও, ইবার জলসা তো সামনে। আচ্ছা। আগামী 15 তারিখ, 16 তারিখ দুই দিন একলগে জলসা। আমরা জিঙ্গাবাড়ি বড় হুজুর আইরা। আচ্ছা, আচ্ছা। ও মাইজিয়ে কইলা, "তে তুই গিয়া তোর বউরে লইয়া আইও।" তোর বউয়ে জলসা টলসা ইতা বড় শখ করে। আচ্ছা। ইয়ে করবো। ওরে বা যাইতাম, বুঝছস নি? গতবার গেলাম যে, আমি না ওগু বাপর বাড়ি আইবো না, বুঝছস নি? ইবার আইবো। ও, তাই কবি বলে শরীর খারাপ আছে। শরীর খারাপ আছে। আমার ননদ হামাইলা যে বারো না, কিতা বিষয়। ও সাধের নন্দা, আও। তালই করে ভাই দেখো আইয়া। ইয়াল্লা রে ভাই, আগে যাইতাম, যে সুন্দর লাগতো। তালই ঘরর ভাই, পানি খাইয়া আগে গলা খানতা ঠান্ডা করউক্কা। ধন্যবাদ। আপনে তো আছইন খালি আমার ক্ষতি করা। ও ঠান্ডার মাঝে যে আপনে আমারে উফান ঠান্ডা পানিটা নিয়া খাবাইলা। আমার ইটা একটু মায়া দয়া নাই নি? ও তো হানু, আপনার এই দুষ ধরাটা কি গেল না আবু? কোনো দুষ ধরা কিতা? আমি আর জানি কিতা, এক গান ছাড়া। দুই চাইরটা গান গাইয়া মানষর মন জুড়াই। তো আপনে চাইরা আমার গলাটা নষ্ট অই যায়। খালি দুশমন মনে করইন কেনে মানষরে? দুশমন না, আপনার খবর কিতা? দুলাভাই খবর? দুলাভাই তো আর এখনো কোনো খবর নাই, খবর অইলে জানবা। বিকেল অই গেছে। না। এর লাগি তো ওরা খবর নাই। যোগাযোগ আছে। আছে। ফোন আতো দেখে বুঝা যায়, যোগাযোগ কন্টিনিউ হয়, মিস নাই। খাই, তাহলে করে ভাই, বইনে যখন আনিয়া দিছইন, আরে ভাই। বেশি ঠান্ডা। রাখি দে, আর খাইস না। গলা নষ্ট অই যাবো। ও দেখো, ভাই আছইন করিয়া, বেয়াই তোমার। কততা লই আইছে, গাছর কলা উলা। ও মনে করলাম তালই ঘরর বইন না আছইন খাইবা। ইয়া আল্লাহ। খাইয়া। হুনো তালর ঘরর ভাই, ইতা কাঁচা বাজার সবজি ইতা দিয়া গলাইতায় পারতায় নায়, ই বেআইনরে। বুঝছো নি? একটা গান হুনাও আগে। আচ্ছা, আমি হুনা বইন, আমার ভাই অত কষ্ট করিয়া দূর থাকি আইছে, আর সবজি ও কাঁচা বাজার না, ইতা আমার বাপর বাড়ির খেতর, আমার মায়ে দিছইন, আমার ভাইয়ে বুইয়া ও বুঝছি, ও ঘুরাইয়া ফিরাইয়া ওই এক আপনারা তো টাউনর মানুষ, কিনিয়া খাইন, আমরা ইতা ফলাইয়া খাই। বুঝছো? বুঝলাম, আমরা বুঝলাম। নিজর গাছর আনছি কষ্ট করি দরদ দেখিয়া দেখাইয়া যে আমার তালই ঘরর বইন না আছইন খাইবা, আমার বইনে তো খাইবাউ, লগে আমার তালই ঘরর বইন আছইন খাইবা। ইয়াল্লা রে ভাই, মাতিয়া আরে নাতি নষ্ট করে। ইতা আল্লাহর ফটানির কত। আফসায় আর ফটাইয়া কিতা করতাম, হুক আছে না, ওনার ফটাইয়া লাভ নাই, কোনো লাভ নাই। আচ্ছা, আইও, নাস্তা করিলাও তে। আচ্ছা, আচ্ছা। আয় রে ভাই, নাস্তা করি গিয়া, এই। আমার পেটো যে ভুক লাগছে গো, বইন, পাক্কা ধরে রাস্তাত কোনটা তো খাই না আমি। ওই, ওই, ইখান তো জানি রে ভাই, তুই খাস না, মাসে, মাসে। চলো, যাই। আরে ভাই, আয়, বয়, বয়। দিলাও, কিতা খাওয়াইতা, একটা তালই ঘরর বইন। যাইতাম কি? ইয়াল্লা, যাইতে কি ওরা, হুন, অত মাত মাতিস না। আইজ থাকবে, হারা রাইত গান হুনাইবে। ও ভাই, তুমি জানো না নি জলসা? জলসা দিতা চান্দা বান্দা না তুললে আমি না থাকলে কে? এই, তে কাইল যাইমু কিলা? আর ই বেটির জামাইরে দলালি করিয়া কইতে না নি? আ বেটিও তো যাইতো। আবার ননদ তো যাইতাম নি। না, আইজ যাইতাম নায়। অত মাত মাতিস না চাই। হুন। ওরা বইনটাও লগে লইলেই ভাই। আইজ যাইতাম না। আঁশ দিয়া, ফেন কচু দিয়া রান্ধি। আমার জামাইর গেছে পারমিশন লইতাম নায় নি? ভাবিয়ে কইবা তো, দিবা না দিতা নায়। আর আঁশ দিয়া, ফেন কচু দিয়া রান্ধমু। বুঝছস নি, রাইত খাইবে, বিয়ানে খিচুড়ি বানাইমু, বিরইন চাউল দিয়া, আর খাইয়া উঠিও আমরা রওয়ানা দিই। সকালে কিন্তু খুব আগবেলা আমরা ওই বে, 8টার সময় রওয়ানা দিলাম। কিতা মাতে আর কিতা ওই। আমি সপ্তানো সানা মাথা 8 কেজি মতো বাদে। আচ্ছা, খা, খাইয়া দেখ। ও খানটা দেবো লম্বা খান। তো তুমি খাইতায় না নি? খাইমু, ও আছে। দেখতে তো খুব সুন্দর লাগে, খাইতেও মনে হয় মজা অইব। তালই ঘরর বইনে বানাইছইন না? ওরে বাহ, বুঝছো নি? আল্লাহ যে যে নিয়তে খাওয়াইরা, তার নিয়ত আশা পূরণ করুক। বেশি করি দোয়া করি রে বা, আমার তাইন লিগেল অই যিতা। ওই, ওই বা, ইনশাআল্লাহ। হুনো, বাবুর্চি তো নয়া। ফিটা নরম করি দিছইন, ইয়ো করি দিছইন, বুঝছো নি? না, না গো ভাই, ইনো প্রশংসা করতে অইব, আমার মজা লাগে। আচ্ছা, খা রে ভাই, খা। মজা লাগের, খা, হউ, হাউগু খাইস না। মজা অইতো না এমনে নি। ফোনে মাতি মাতি রান্ধিছি। দুলাভাই তাইন আছলা লগে। ইন্সপিরেশন দিছইন। ভালা। আমার আল্লাহ দিলে 2 দিন জানখান বাঁচবো, 2-3 দিন তোমরা বাড়ি থাকবো। নাইলে তো নন্দর জামাইর গফ হুনতে হুনতে কানন জ্বালাতরা। ফোন তো লগে থাকবো না ভাই, ভাই। আমরা এখন তো নেট পুরা ঝকঝকা। কি বুঝছি দেবা? ফোন থাকলেও দৃশ্য দেখবা, খেতো আটবা, ও বান্ধবীর লগে, ও বান্ধবীর লগে, তালইর ঘরো বাইর লগে, গফ করি করি যাইবো গি। আচ্ছা। নেট আছে তো, নানি আছাও? নেট আছে। এরে হুনো, অত লাম্বা মাত না। তুমি ওটা পিঠা খাওয়াইরায়। আমার ভাইয়ে চুঙ্গা পিঠা খাওয়াইবো, রুট পিঠা খাওয়াইবো, বুঝছো নি? আমরা ইতা চুঙ্গা পিঠা খাইলে, খাইছইন নি কোনোদিন চুঙ্গা পিঠা? ইতিহাস জানো নি ইতা? না, না। জানি না। এক গফ আছে না নি, বাঙালে তরমুজর মজা বুঝে না। বুঝে না। তাইন তো তরমুজর মজা বুঝতা না। আচ্ছা, ওবার গেলে বুঝি আইমুনে। ইনশাআল্লাহ, এবার গেলে আমরা সব এর বাদে শীতও যাইরা। হইল হয়তো আট বায় দেখবায়, খালি হৌলে গড়িয়ে গড়াগড়ি বাদ। হৌল মাছ কিন্তু হইলর ফুল খাইবা লাগে। আর না, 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 কই। খাও রে বা। খেতো আয়। তালই ঘরর ভাই। বাড়িত কিতা খাও না খাও জানি না। হৌল মাছে আমরা বাড়িত চিকু খাই। বুঝছো, আর দিও না, হৌল মাছে যে তেল তেল করে, হইলর ফুল খায়, বুঝছো নি? ও, ইতা জানি না তো। যে সুন্দর লাগে। বাগে যুগে খাইলে আবার মানষর ফাও কামড় মারে। বুঝছো নি? যাইও, জানরা মানুষ লইয়া যাইও, একলা একলা যাইও না। বিদেশি আর গো বুয়াই, ও এক ভালা কথা কইছো। বাদে আমরা আরো বিপদো পড়মু। বিচারে কইবা আমরা নিয়া, কুনো নিয়া বিপদো ফালাইছি। ইতা কইও না গো বা, বেশি দিতা নায়। ইতা দিতা নায়। মূলো ভুল নাই রে ভাই। দুলাভাইর খবর কিতা? তেমনে কয় বছর অইছে তান? আবার কয় বছর অইছে না, এর বাদে ও তো হায় উতার। 2 বছর অইছে না অখনো, অই গেছে প্রায়। লিগেল অইছে না অখনো। তোমার তখন গেছে 2 বছর, আর আমার গেছে 20 বছর লাগে। হায় গো ভাই। হি বছর ও তো যায় আর বা। কতদিন, যেই বাকি আপনিও। হি বছর যায় 18 মাসে। আর না গো ভাই, পারলাম না। আচ্ছা, রাখি দে। আইও তো, এবলা গান একটা হুনিলাই। ইয়া আল্লাহ, পানি উনি খাইতে তো আপনার ভুল অইন না নি কোনটা? মনো আছে তো গান একটা, আগে কি সুন্দর দিন কাটাইতাম, করিম ভাইর। সেনে এখন সুন্দর দিন কাটাইরা না নি আপনি? কিলা কাটের, বুঝরা না নি? গো, করিম ভাইয়ে অত আগে লেখিয়া গাইয়া গেছইন। বাউল সম্রাট এমনে অইছইন নি? বুঝছো নি? আগে কি সুন্দর দিন কাটাইতাম, এর বাদে সাম্পানর গান, নৌকায় ঝিলমিল করে। ই গান কোন মেস্তরি নাও বানাইলো, কেমন দেখা যায়। ওরে ভাই, তালইর ঘরর বইন মুড়ে মুড়ে কম নাই, গান জানইন। হাসানি। ওই, ওই। তে তো ভালা, আইজ আমি বাঁচি গেছি। না, বাঁচলেও তালইর ঘরর বইনর গান হুনি নিতাম। জি না, ইতা অইতো নায়। অতদিন বাদে আইছইন। গান হুনমু আমরা সকলে। না, সকলে মিলি গাইমু গো সোনা, খালি আমার ভাইর বন্দুক থইয়া শিকার করতায়। ই কি জাত কারবার? বইন, ভাইর বইন ঠিক আছে। বইন, ফর যেন ফর গো সোনা। ইনো ফর কিতাতে? আপনার প্রতিভা আছে, বিকাশ অইতো, আমরা হুনতাম। খালি মানষরে দিয়া গাওয়াইতা, কষ্ট করাইতা, নিজরে গু লুকাইয়া রাখিতা নি। অতদিন বাদে আইছইন, এর বাদেও কইরা নি কষ্ট। বুঝছি, সকলে মিলিয়া গাইবা দেখো। আচ্ছা, ওই সবে মিলিয়া গাইলিমু নে। আচ্ছা, চল, উঠ। আয়, আমরা ড্রয়িং রুমো যাই, উঠ গো সোনা। জামাইর লগে মাতবে নে, আয়, আয়। আচ্ছা, তো তুমি যাও, আমি আবার একটা কল দিয়া আই। বাপ রে বাপ। অনুমতি লওয়া লাগবো নি গান হুনতেও, গান গাওয়াইতেও? আও গো সোনা, আও, আমরার লগে আও। আচ্ছা, শেষ করিয়া আও। ইয়াল্লা রে ভাই, গানটা ধর রে বা সোনা। রাইতে আনতাম হুনতাম, কত কাম বাকি দিছে। সবে আমরা একলগে গাই। আচ্ছা, আচ্ছা। তোমার পছন্দর গানও গাইরাম। তাইলে করে বইন, হুনিলে আইজ কোকিল কণ্ঠ। আমারটা বাড়িত উড়িত নায় তেমন। আচ্ছা গো সোনা, আর বায়না ধরিও না, গাও। গ্রামের নওজোয়ান হিন্দু মুসলমান, গ্রামের নওজোয়ান হিন্দু মুসলমান, মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম আমরা, মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম। আগে কি সুন্দর দিন কাটাইতাম আমরা, আগে কি সুন্দর দিন কাটাইতাম। হিন্দু বাড়িন্ত যাত্রা গান অইতো, নিমন্ত্রণ দিত তারা, আমরাও যাইতাম। ঠিক না নি গো বুয়াই? হিন্দু বাড়িন্ত যাত্রা গান অইতো, নিমন্ত্রণ দিত তারা, আমরাও যাইতাম। মানুষ ছিল সরল, ছিল ধর্মবল, মানুষ ছিল সরল, ছিল ধর্মবল। এখন সবাই পাগল বড় লোক হইতাম, হায় রে, এখন সবাই পাগল বড় লোক হইতাম। আগে কি সুন্দর দিন কাটাইতাম আমরা, আগে কি সুন্দর দিন কাটাইতাম, আগে কি সুন্দর দিন কাটাইতাম আমরা, আগে কি সুন্দর দিন কাটাইতাম। মাশাআল্লাহ। তাহলে করো বইনর গলা ভালা আছে। হিন্দু মুসলমান। মিলিয়া বাউলা গান আর মুর্শিদি গাইতাম আমরা, মিলিয়া যাত্রা গান আর ঘাটু গান গাইতাম। আগে কি সুন্দর দিন কাটাইতাম আমরা, আগে কি সুন্দর দিন কাটাইতাম। বিবাদ ঘটিলে পঞ্চায়েতের বলে, গরিব কাঙ্গালে বিচার পাইতাম। বিবাদ ঘটিলে পঞ্চায়েতর বলে, গরিব কাঙ্গালে আমরা বিচার পাইতাম। কে হবে মেম্বার, কে বা গ্রাম সরকার, কে হবে মেম্বার, কে বা গ্রাম সরকার। এখন সবাই পাগল বড় লোক হইতাম আমরা, এখন সবাই পাগল বিদেশে যাই। হইতাম। আগে কি সুন্দর দিন কাটাইতাম আমরা, আগে কি সুন্দর দিন কাটাইতাম। করি যে ভাবনা, সেদিন আর পাবো না, ছিল বাসনা সুখী হইতাম। করি যে ভাবনা, সেদিন আর পাবো না, ছিল বাসনা সুখী হইতাম। দিন হতে দিন আসে যে কঠিন, দিন হতে দিন আসে যে কঠিন, করিম দিনহীন কোন পথে যাইতাম, হায় রে, করিম দিনহীন কোন পথে যাইতাম। আগে কি সুন্দর দিন কাটাইতাম আমরা, আগে কি সুন্দর দিন কাটাইতাম, আগে কি সুন্দর দিন কাটাইতাম আমরা, আগে কি সুন্দর দিন কাটাইতাম। কথা উতা ভুলি গেছি গো, যে মনো নাই। বহুত বেড়া লাগছে। বেড়া লাগছে, কথা উতা ভুলি গেছি। আমি ছাড়ছি, ধরছি। আখতা করি কওছাইন গো বুয়াই, আর ইয়ো নাই, খাতাও নাই লগে। আমরা তো খাতা উতা দেখিয়া দেখিয়া গান গাওয়া লাগে। আচ্ছা, হুনো, তালর ঘরো বইনর লগে গফ সফ করো, আমি উন্ডালো যাইরাম। বিরন বাচ্চাইটা রান্ধি গোয়াল মাছ বিরান করি। আর দুধ গরম করমু, আর নাইকলর মিঠা। ও বুয়াই, অততা রান্ধা বাড়া করিও না রে ও বুয়াই। না রে ভাই, দিনও আমরা না ইয়ো করছি, বুঝছস নি? অখন কুনটা করতাম না। আচ্ছা। বিরন বাচ্চাইটার গোয়াল মাছ দুখান বিরান করতাম। আগে কইতায় যদি তে ভালা অইলো নে। আর কিতা কইতাম গো? সাতকরা যে গরু মাংস রান্ধা আছে, আমার ভাই ওখানো। আমার খানির অত ইয়ো নাই, তো আমার বউয়ে জানো। আমি যেছাতা খাইলিতাম পারি। ডাইল ভাতও খাইলে, আমার ডাইল ভাত অইলে বালা। মাছ তো হে খাইতো চায় না কিছু না। মাছও তার বড় অইবো। কাটা লাগি যায় না, গলা নষ্ট অই যাইবো। হুনলাম তাইন মুরগিও খাইন না। ও, ইটা খুব বাসে। গরু মাংস আবার খুব বেশি খাই। আগামীতে আইলে তালই ঘরো বইনে কইছইন, কইয়া আইতাম। আগামীতে আইলে কইয়া আইমু। বা, তালর ঘরো বইনে কাবাব বানানি জানে। হাছানি। তে গরুর মাংস দিয়া কাবাব। ইনশাআল্লাহ। জামাইয়ে মেশিন বানাইছে। মাশাআল্লাহ। জামাইয়ে খুব মায়া করইন, বুঝা যার, কষ্ট অইতো না। আচ্ছা, তুমরা বও, আমি যাইয়া গেল, বুঝছো নি? আচ্ছা, আচ্ছা। বও, তুমরা দুইজনে। তে আর কিতা খবর তে আপনার? আপনার কুনু ব্যবস্থা উবস্থা অর নি? ও, তাইনও তো লিগেল অইছইন না অখনো। ওই লিগেল অই গেলে অই যিবো ব্যবস্থা। আচ্ছা। লিগেল অই গেলে আইবা না নে, আইলে ব্যবস্থা অই যিবো। বাক্কা দিন অই গেছে, তারা গেছে। 2 বছর অইছে না, কাছাকাছি। ও কল উল দেইন না নি তে? হুনলাম খালি কলো ব্যস্ত রাখইন, একটা কলও দেখলাম না অখন পর্যন্ত। আবার টাইম আছে, কুনু মেসেজ আইছিল একটু আগে, কইয়া দি। বুঝছি। ইয়ে করছইন, বাদে দিবা। তারার টাইমে আর আমরার টাইমে মিল নাই তো। ও। হজরর অক্ত তারার টাইম অয়। তালই ঘরো বইন তো বাক্কা সুন্দর অই গেছইন আগ থাকি। কিতা যে কইন, চউখর নিচে কিলা কালি পড়ছে দেখছইন নি? ই তো দুলাভাইর টেনশনে। দুলাভাইর প্রভাব যে পড়ছে, চেহারা দেখিয়া বুঝা যার। যাউক, দিনকাল বালা যার আপনার। আমরা তো ফোনর উপরে আছি। তো আর কতদিন? এমনেও তাইন লিগেল অই গেলে আপনারও ব্যবস্থা অই যাইবো এই বাকি। দোয়া করবা। ও, ইনশাআল্লাহ, দোয়া না নি তে, আমরারেও কুনতা খাওয়াইন, যেন মিষ্টি উষ্টি খাওয়াইয়া যাইন, যেন দাওয়াত দিবা, ইনশাআল্লাহ। রেস্টুরেন্টো বওয়াইয়া হক্কলরে আনিয়া খাওয়াইয়া, তার বাদে তে তো বালা। ইয়ে করমু। আলহামদুলিল্লাহ। খালি ফোনে দি যাইন দেখি, কিতা বিষয়? না, তাইন ফোন দিতা। বুঝছি। ইতার লাগি। ও। বার চাইরাম। ও দেখইন, মাততে মাততেউ কল দিলাইছইন। আল্লাহ। আইরাম, আপনে বউক্কা। দুলাভাইরও শান্তি নাই। দুইটা মাত মাততাম যে তালই ঘরো বইনর লগে বইয়া, ই সুযোগ নাই। আর কিতা করমু? পানও খাই বই।